พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี มายังป้อแม่ปี้น้อง ปู่ป้าน้าอา อุบาสกอุบาสิกาตังหลาย ทุกคนทุกท่าน เจริญพรสวัสดีเน่อ อุบาสกอุบาสิกา พุทธบริษัทตังหลาย จุผู้จุคน คืนวันนี้เป๋นคืนวันจันทร์เนาะ คืนวันจันทร์เฮาก็ได้มาปบมาปะ ต๋ามปกติ ตี้ได้ตกลงกั๋นไว้ กับ ตกลงกั๋นไว้ กับใผอะ กับเจ้าหมู่เจ้าจุมตังหลายเนาะ ก็คือพระนักเผยแผ่ทุกต๋นทุกองค์ แบ่งเวล่ำเวลากั๋น คนนั้นต๋นนั้นออกวันนั้น ต๋นนั้นต๋นนี้ออกวันนี้เนี่ยเนาะ แบ่งกั๋นไป เป๋นก๋านเผยแผ่สิ่งสาระสำคัญในตางพระพุทธศาสนา หื้อแก่บรรดาอุบาสกอุบาสิกา ผู้ตี้เปิ้นเปิดฮับฟัง ตางสถานีวิทยุ สถานีวิทยุท้องถิ่น ก็คือตี้เฮาได้ยินได้ฟังกั๋นนี่ แต่ละบ้าน แต่ละต๋ำบล แต่ละอำเภอ ก็มีท้องถิ่นสถานีของใผของมัน เถิงเวล่ำเวลามาก็ไหลไปฟังต๋ามตี้จะหันสมควรกั๋น ตี้ไหนฟังชัดเจนก็ฟังกั๋นตี้นั้น ตี้ไหนฮับบ่ได้ก็ขยับขยายไปตี้ฮับได้ หมู่เฮาตังหลายก็มีความเข้าใจ๋กั๋นละเนาะ ในเรื่องอย่างอี้ สำหรับในเวียงป่าเป้า ในอำเภอเวียงป่าเป้านี่ ค่ำคืนวันจันทร์นี่ รายก๋านเดียวกั๋น ก็คือรายก๋านเพื่อนคนหลับดึกนี่ มีโอกาสได้ฮับความเมตต๋าจากเจ้าของสถานี ตึงสองตี้ สองสถานีตวยกั๋นเน่อ สายเหนือนี่ฮับจาก 103.50 ดอยหมอกเรดิโอ ทีมงานของคุณโยมดารุณี อันนี้ก็ถวายเวลา ภาคกลางคืนตั้งแต่ 2 ทุ่มไปจ๋นเถิง 4 ทุ่ม อันนี้ก็ทุกๆ วัน ข่าวดี มีข่าวดีมาบอก หื้อกับป้ออุ๊ยแม่อุ๊ยตังหลาย ตี้รอฟังกั๋นมาเมินนาน หลายมื้อหลายวัน หายหน้าหายต๋าไป บ่มีเสียงมาฮ้องลุก ลูกเจ๊ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า เอี้ยเนาะ ขาดไปหลายมื้อหลายวันหลายเจ๊า ตั้งแต่วันพรุ่งนี้เป๋นต้นไปเน่อ ใผตี้เกยฟังสถานีคลื่น 90 เมกะเฮิรตซ์ ภาคเจ๊านะ ภาคเจ๊า ตั้งแต่ตี๋ 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า สถานีเปิ้นเอาไปซ่อมแซม บ่าเดี่ยวนี้เรียบร้อยละ ตางสถานีแจ้งมาว่า ตางผู้ดำเนินก๋าน ผู้เจ้าหน้าตี้ได้แจ้งมาบอกว่า มาเถิงแล้วเน่อ เครื่องส่ง 90 เมกะเฮิรตซ์ มาเถิงก็ขะใจ๋ เอาปลั๊กเอาแจ็คเข้าเสียบ เสียบ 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 ออกอากาศไปเลยนะ เพราะฉะนั้นก็ตั้งแต่เมื่อเจ๊าวันพรุ่งนี้ก็หมุนหาเต๊อะเน่อ ป้ออุ๊ยแม่อุ๊ยเฮา ถ้าฟังบ่าเดี่ยวนี้ 103.50 วันพูกเมื่อเจ๊านี่ก็หมุนไปตี้ 90 ไปตี้ 90 เจ้าของเดียวกั๋นคือคุณโยมดารุณี เป๋นผู้ถวายเวลาภาคเจ๊าตั้งแต่ตี๋ 5 เถิง 7 โมง ภาคกลางคืนตั้งแต่ 2 ทุ่มเถิง 4 ทุ่ม อย่างตี้ฟังอยู่ในเวลานี้ แล้วอีกสถานีนึ่งตี้เวียงป่าเป้านี่ มีสายใต้ตวย สายใต้ก็หมุนเข้ามาเลย ตี้ 94.5 เนาะ 94.5 เมกะเฮิรตซ์ แม่ขจารโมเดิร์นเรดิโอเนี่ย แม่ขจารโมเดิร์นเรดิโอ อันนี้ก็ได้รับความเมตตาเอื้อเฟื้อจากเจ้าของสถานี มันจั่งลืมจื้อเปิ้นน่ะเนาะ อ๋อ คุณโยมแม่อนง พรหมมินทร์ แม่อนง พรหมมินทร์ หรือว่าคุณฐิติรัตน์ ฐิติรัตน์ ฐิติรัตน์ พรหมมินทร์ พร้อมกับเจ้าหน้าตี้ ผู้ควบคุมเสียง ควบคุมเวลา ควบคุมรายก๋าน อำนวยความสะดวกหื้อกับป้ออุ๊ยแม่อุ๊ยตังหลาย ได้ยินได้ฟังกั๋น พร้อมกั๋นนี้ก็ขออนุโมทนาเป๋นอย่างยิ่ง ขออนุโมทนาเป๋นอย่างยิ่งกับสถานีต่างๆ สถานีต่างๆ ตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชาเนาะ คลื่นสีขาวเพื่อชาวประชานี่ ควบคุมพื้นตี้ก๋านกระจายเสียงไปได้หลายตี้เนาะ ถ้าถัดจากเวียงป่าเป้านี่ล่องไปตางใต้นี่ก็อำเภอดอยสะเก็ด อำเภอดอยสะเก็ด สันทราย แม่ริม แม่แตง พดไปเถิงอำเภอเมือง หางดง สันป่าตอง จอมตองปู๊นน่ะเนาะ ล่องไปตางใต้ปู้นน่ะเนาะ แผวเมืองลี้ปู้นน่ะ แผวปู้นน่ะ อำเภอลี้ อำเภอลี้นี่สุดท้ายกั๋นเนาะ ถัดจากอำเภอลี้ไปก็เป๋นจังหวัดตากแล้วนี่ อันนี้สายตะวันออกนี่ สายตางใต้เนาะ ลำปูน ลำปาง เมืองแพร่ เมืองน่าน ถ้าจะตึกหั้นน่ะ บ่ข้ามดอยไปละเนาะ ข้ามดอยไปบ่ได้ละ ถ้าเกินจากนั้นไปก็ต้องฟังตางออนไลน์ ฟังตางออนไลน์ ฟังตางโทรศัพท์ละเนาะ ก็มีอยู่หลายคนเปิดฟังตางโทรศัพท์เหมือนกั๋น อย่างตางสุโขทัย นนทบุรีเนี่ย แล้วก็ตางหาดใหญ่ มาเลเซียนี่ นี่ก็ฟังกั๋นอยู่ ตางฝรั่งเศสกับตางอเมริกานี่ หายไปเมินแล้วเนาะ บ่ได้ติดต่อเข้ามา ก็ว่ากั๋วโควิด ฮู้บ่ฮู้ เมื่อก่อนก็ติดต่อเข้ามาอยู่ ในขณะตี้ก่ำลังจัดรายก๋านนี่ ถ้าคืนนี้ถ้าฟังอยู่ก็ไลน์เข้ามาก็ได้เนาะ โทรศัพท์เข้ามาก็ได้ มันหังบ่เหมือนกั๋นนะเนาะ เฮา 8 โมงเมื่อคืนเนี่ย เปิ้น 8 โมงเมื่อเจ๊าเว้ยเนาะ จะไปทำก๋านทำงานกั๋นแล้วนี่กั๋นเนาะ ออกไปทำก๋านทำงานกั๋น มีเวลาได้ฟังอะ ถ้าบ่แต๊บ่ว่าอี้นะเนาะ นอกจากว่าจะหยุดหั้นหยุดนี่ นี่บ่ฮู้ไหน ก็ขออนุโมทนาเนาะ สถานีตี้ฮับสัญญาณจากคุณดารุณีเนาะ คุณโยมดารุณี ดารุณีนี่ นามสกุลเปิ้นว่าวิปุละ คุณโยมดารุณี ก่ำลังฮู้จักนี่ ก็มีเครือข่ายฮับสัญญาณหลายอำเภอ พะเยาก็มีเนาะ ตังพะเยา ตังแม่ใจ ตังอำเภอเมืองเจียงฮายนี่ อำเภอเจียงแสน แม่สาย แม่จัน อันนี้ก็จะได้ก็ แหมบ่บึด โทรมาก็ได้เนาะ โทรมาแจ้งมาบอกหื้อกั๋นเลย ตางสุโขทัยแจ้งมาว่าดังก้อยขนาดว่า ปะโธ่ ไปก้อยจะได้ อันนี้จ๋นไอ้เก สัญญาณมันจ๋นสีเหลืองสีแดง สีเหลืองสีแดงไปละ เร่งโทรศัพท์แถมหน่อย ก็ว่าอินเทอร์เน็ตมันโดนฝนทับไว้ ฮู้บ่ฮู้ เมื่อตอนนี้ เมื่อตอนบ่าย 2 บ่าย 3 นี่ฝนตกขนาดนัก หลังคาเหมือนจะหักจะเหี่ยง อ้าว ขอบคุณเจ้าของสถานีทุกๆ ตี้ทุกๆ แห่ง ขออนุโมทนา ตางศรัทธาญาติโยมเปิ้นได้บุญอย่างใด ก็ขอหื้อตางเจ้าของสถานีและก็เจ้าหน้าตี้ผู้ควบคุมเครื่องควบคุมเสียง ก็ขอหื้อได้บุญกับเปิ้นอย่างอั้นเนาะ เปิ้นมีความสุขอกสุขใจ๋ ก็ขอหื้อหมู่เฮาตังหลาย ได้มีความสุขอกสุขใจ๋ คนฟังก็ส่งเมตต๋าแผ่มาตังเจ้าของสถานีโดยเนาะ เฮาได้ฮับความสุขก๋ายสุขใจ๋ ได้ฮับความฮู้ความเข้าใจ๋ มีสติปัญญาเกิดขึ้นอย่างใดก็ขอหื้อตางเจ้าของสถานีเปิ้นได้ฮับส่วนบุญส่วนกุศลจากหมู่เฮาตังหลายไปตวย คืนวันนี้เป๋นคืนวันตี้ 15 เดือนยี่ออก 11 ค่ำ พร่ำว่าเป๋นวันจันทร์ จันตะรังสี อติกาเมกัง จันตะเตจัง เนาะ วันนี้เป๋นวันจันทร์เน่อ คืนวันจันทร์ เดือนใก้จะเถิงเดือนยี่มาทุกทีทุกทีละ ญาติโยมตังหลาย เดือนยี่นี่ เดือนยี่เป็งเนี่ยมันวันตี้ 19 วันตี้ 19 เดือนยี่เป็ง ก็วันตี้ 15 วันนี้หมู่เฮาตังหลายตี้เป๋นจาวพุทธก็เริ่มเตรียมตั๋วต้อนฮับเดือนยี่เป็งกั๋นไปได้แล้วเน่อ เตรียมตั๋วอย่างใดจ๊ะ เดือนยี่เป็งนี่ เดือนยี่เป็งนี่ ประเพณีจารีตฮีตฮอยของเฮานี่ ตะคืนแล้วก็ได้บอกไปหน่อยนึ่ง ตี้สถานี 99.75 คนฟ้าเดียวกั๋น จะมีคนฟังกี่คนบ่กี่คนบ่ฮู้เน่อ ตะคืนแล้วไปนี่ ก็ถ้าจะฟังหลายอยู่อีกเต๊อะ แต่หันโทรมาบ่หลาย บ่กล้าโทรก็จะได้ เดือนยี่เป็ง เปิ้นว่าเป๋นเดือนกฤตติกา เดือนกฤตติกา เดือนกฤตติกานี่ ห้ามถามว่าแปลว่ามันหยังนะ ตุ๊ลุงแปลบ่จ้างเน่อ ได้ยินคนเฒ่าคนแก่เปิ้นว่ามากฤตติกา เป๋นก๋านปู๋จาพระติ๊ด ต๋ามพระติ๊ดสีสาย พระติ๊ดตี๋นก๋า ปู๋จา ต๋ามพระติ๊ดตี๋นก๋า ปู๋จา ปู๋จาใผ ปู๋จา ปู๋จาแม่ก๋าเผือก ซึ่งเป๋นแม่ของพระพุทธเจ้าห้าพระองค์ ดู โอ้ ไก๋นะ เรื่องมันยาวมันไก๋นักแก ไก๋เหลือมูลมุลีก่อน ไก๋ มูลมุลีนี่ยังว่าไก๋แล้วนะ แต่ว่าแม่ก๋าเผือกตี้เป๋นแม่ของพระพุทธเจ้าห้าพระองค์นี่ไก๋กว่านั้นกั๋นนะ มีสมัยนึ่งเมินมาแล้ว เมิน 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 เมินขนาดนัก มีแม่ก๋าตั๋วนึ่งเป๋นก๋าเผือก ก๋าตั๋วนี้นี่ ก๋าอื่นๆ เปิ้นดำกั๋นทื่อๆ อะ แต่ก๋าตั๋วนี้เนี่ยบ่ดำ เผือก เผือกนี่จะว่าแดงก็บ่ใจ้ จะว่าขาวก็บ่เชิงอะเนาะ เป๋นก๋าเผือก ก็อย่างควายเผือกนั่นน่ะ ก๋าเผือก เอ๊ะ ไก่เผือกมีก่อฮะ ถ้ามีนี่ถ้าจะไปขอกั๋นนะนี่เนาะ ไก่เผือกอะ แม่ก๋าเผือกนี่ แป๋งฮังอยู่บนต้นบ่าเดื่อ ฮิมฝั่งแม่น้ำ ฮิมฝั่งแม่น้ำ อยู่ต่อมาแม่ก๋าเผือกนี่ แม่ก๋าเผือกนี่มีไข่ มีไข่อยู่ห้าแก่นห้าฟองตวยกั๋น ตึงมื้อตึงวันแม่ก๋าเผือกก็ฮัก ฮักไข่ แล้วก็ไปเซาะว่าหากิ๋นไปต๋ามหมู่กิ๋มหมู่ไก่นั่น อิ่มต๊องแล้วก็ปิ๊กมา มาอวบไข่ของตั๋วเองเอาไว้ มีอยู่วันนึ่ง ออกไปเซาะว่าหากิ๋น ไปพอดีไปหลงตาง หลงตาง ขนาดก๋านี่ยังหลงนะญาติโยมตังหลาย บินขึ้นบนอากาศผ่อตางใดมันเป๋นตางใด ตางใดเป๋นตางใต้ตางเหนือ เซาะหาบ่ปะ ก็เลยบินวนอยู่ ในขณะนั้นเกิดฝนตกมาอย่างบ่คาดฝัน อย่างกับเมื่อแลง อย่างกับเมื่อวันมานี้ก่ะ ตางเวียงป่าเป้านี่ ตางเวียงป่าเป้าแม่ขะจานนี่ ฝนตกอย่างแรงว่ะ ฝนตกอย่างแรง ได้ แม่ก๋าก็เลยไปซุกอยู่ตี้ปื้นต้นไม้ ซุกอยู่ฮ่มไม้ ฮ่มไม้ใบหนา เปื้อหลบฝน พอฝนหายไปแล้ว พร้อมๆ กับความสว่างของก๋างคืนได้มาเถิง แม่ก๋าบินไปบินมา แวบ เป่งเยียะเอาฮู้ตางไปตางปิ๊กทันที ก็รีบปิ๊กมาหาไข่ตี้ละไว้ตั้งแต่เมื่อคืนเนาะ ออกเซาะว่าหากิ๋นตะวานี่ วันค่ำ หลงแล้วก็ไปบ่ปอ แล้วก็ไปขังฝนแถม ปิ๊กก็ปิ๊กบ่ได้ จะไปตางหน้าก็ไปบ่ฮอด จะไปตางหลังก็ปิ๊กบ่ได้ ก็เลยปิ๊กมาเอาเมื่อเจ๊า มาเถิงก็วนเซาะหาต้นไม้ต้นบ่าเดื่อต้นนั้นมันหายไปไหน เซาะหาไหนก็ตึงปะ ต๋ายแล้ว ใจ๋บ่ดิบบ่ดี ก็มันหั้งอยู่นี่แต๊ๆ นะ เอ๊ะเนาะ แต่ว่าต้นไม้ต้นบ่าเดื่อนั้นถูกน้ำเซาะตังปื้นมัน ในเมื่อฮากมันบ่สามารถจะยึดกับแผ่นดินได้ เนื่องจากว่าน้ำนอง ฝนตกน้ำนองอย่างแรง เซาะเอาต้นบ่าเดื่อก้นลงไปในแม่น้ำ ไข่ตึงห้าฟองนั้นก็ลอยตุ๊บป่อง ตุ๊บป่อง ตุ๊บป่อง มันเป๋นไข่ของผู้มีบุญน่ะ ไปกระทบกระแทกกับตี้ไหนก็ตึงบ่แตกหอกก้อย ไหลไปต๋ามกระแสน้ำ กระแสน้ำต๋ามวิสัยเนาะ ไหลไปเรื่อยๆ ไข่แก่นนึ่งไปค้างอยู่ตี้เกาะ ไปค้างอยู่ตี้เกาะ มีเต่า เต่าหันเข้าใส่ เต่าก็เอาไปเลี้ยงอะ แหมแก่นนึ่งไหลล่องไปล่องไป ไปปะ ไปค้างอยู่ตี้เกาะเหมือนกั๋น เกาะนี่เป๋นเกาะพญานาค พญานาคเก็บไปเลี้ยง พญานาคเก็บไปเลี้ยง เต่าเอาไปเลี้ยง พญานาคเอาไปเลี้ยงเนาะ แล้วก็มีหยัง เต่า พญานาค แล้วมันหยังนั่น กกุสันโธ โกนาคมโน กัสสโป ไก่ กกุสันโธนี่ไก่ ไก่เอาไปเลี้ยงเนาะ แล้วไก่นึ่ง ไก่เอาไปเลี้ยง สอง เต่าเอาไป สอง นาคเอาไปเลี้ยง แล้วก็เต่าเอาไปเลี้ยง แล้วก็งัว แม่งัว แม่งัวเอาไปเลี้ยงหื้อแก่น แล้วก็แม่ราชสีห์เอาไปเลี้ยงไว้แก่นนึ่ง แต่ละแก่นนี่อยู่คนละตี้กั๋นนะ ญาติโยมตังหลาย บ่ใจ้อยู่ตี้เดียวกั๋นหั้นนะ อยู่คนละมุม อยู่คนละโก้งกั๋นละ แต่เมื่อเลี้ยง เมื่อสัตว์ตึงสี่ตึงห้าตั๋วนี่เอาไปเลี้ยง เลี้ยง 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 แล้วก็เจริญวัย ได้เวล่ำเวลามาปุ๊บ ไข่ตึงห้าแก่นนี่ก็แตกออกมาพร้อมกั๋น ก๋ายเป๋นมนุษย์ เป๋นคนอยู่ในหั้น เป๋นคนอยู่ในเลาะไข่ พอไข่แตกแล้วก็ก๋ายเป๋นคน แล้วแม่ตึงห้าคนนั่นก็เลี้ยงลูก เจริญวัยใหญ่ขึ้นมา ลูกเมื่อเจริญวัยใหญ่ขึ้นมาก็ บ้าอยู่ในเมืองมนุษย์นี่หยังมาดูบ่ม่วน มันวุ่นวะวุ่นวาย ก็เลยขออนุญาตจากแม่ของตั๋วเอง ไปบวชเป๋นฤๅษีอยู่ในป่า เป๋นฤๅษี เป๋นฤๅษี บำเพ็ญพรต บำเพ็ญสมณธรรมอยู่ในป่า มีวันนึ่ง อยู่ในป่าก็บ่ใจ้อยู่ตวยกั๋นนะ อยู่คนตี้คนตางอะ คนนึ่งก็ไปอยู่ดอยหมอก คนนึ่งก็อยู่ดอยอินทนนท์ คนนึ่งก็อยู่ดอยตุงเนี่ยเนาะ คนนึ่งก็อยู่ดอยขะม้อ คนนึ่งก็อยู่ลำปางนี่ดอยอะไรเดีย แต่ละฤๅษีแต่ละต๋น มีวันนึ่งไปเซาะว่าหากิ๋น เซาะหาผลหมากรากไม้ เหาะไปในอากาศ ไปหันเจอต้นไม้ต้นนึ่ง โอ้ ร่มเงาสาขาแผ่กิ่งก้าน ผลหมากหลากไม้ดกเหลือเกิน ก็เหาะลงไปผืนปื้นต้นไม้ต้นนั้น แล้วก็เซาะกิ๋นผลหมากหลากไม้ เซาะไปเซาะมาก็ไปปะใส่กั๋นพอดี เมื่อไปปะใส่กั๋นก็ถามไถ่ถามสารทุกข์สุขดิบตี้มาตี้ไปของแต่ละท่าน แต่ละคนแต่ละฤๅษีแต่ละต๋นก็บ่ฮู้ตี้มาของตั๋วเองว่าเป๋นมาจาใดไปจาใด ฮู้อย่างเดียวว่าเฮามีแม่เลี้ยงของเฮาก็คือ ตั๋วนั้นก็บอกว่าเฮามีแม่เลี้ยงก็คือเป๋นราชสีห์ แหมคนนั้นบอกว่าเฮามีแม่เลี้ยงเป๋นเต่า แหมตั๋วนึ่งบอกว่าเฮามีแม่เลี้ยงเป๋นงัว แหมตั๋วนึ่งบอกว่าเฮามีแม่เลี้ยงเป๋นพญานาค แหมตั๋วนึ่งก็บอกว่าเฮามีแม่เลี้ยงเป๋นไก่นะ ไก่กุ๊กกุ๊กอะ แล้วก็ ฤๅษีตังห้าก็มีความสงสัยว่า เออ เฮานี่สงสัยจะเป๋นลูกแม่เดียวกั๋น ตางตี้ดีเฮามาตั้งจิตอธิษฐาน ส่งคลื่นสัญญาณของความถี่ จะเป๋น FM กับ AM ก็บ่ฮู้นี่ ส่งคลื่นสัญญาณความถี่ รวมพลังกั๋นตึงห้าคลื่นเนี่ย ส่งไปเซาะหาลอ แม่เฮาอยู่ตี้ไหน เมื่อพลังตังห้าจิตรวมกั๋นแล้วส่งไป พลังอันตังห้านี่ก็ส่งไปเถิงวิญญาณของผู้เป๋นแม่ ก็ฮู้โดยตันทีว่า โอ้ คลื่นสัญญาณความถี่นี่มาจากลูกของเฮา เออ มาจากลูก มาจากลูก ลูกไข่ตึงห้าตี้เฮาได้ ตี้ได้ล้มหายไป แม่ก๋าตี้ไปเซาะหาลูกบ่ปะก็เป๋นลมต๋าย ไปเกิดเป๋นพรหม อยู่สวรรค์จั๊นพรหมปู้น ในเวลานั้นเมื่อลูกส่งสัญญาณไป แม่ก๋าก็ลงมา มาหาลูกตี้ปื้นต้นไม้ แล้วก็บอกว่า ตั๋วข้าพเจ้านี่แหละ คือแม่ตี้แท้จริงของต้านตังห้า แล้วก็เล่าเรื่องตั้งแต่เก๊าหื้อฟัง เออ ฤๅษีตึงห้าก็ว่า โอ้ เป๋นบุญเป๋นคุณอย่างยิ่งตี้ได้ปะแม่ผู้บังเกิดเกล้าผู้หื้อกำเนิดตั้งแต่แรก บ่าเดี่ยวนี้เฮาใค่ปู๋จา ปู๋จา ใค่ไหว้ใค่สา ใค่ปู๋จานี่เยียะจาใดดี แม่ก๋าก็บอกว่าหื้อทำสัญลักษณ์ กั๋นเถิงเดือนยี่เป็งมาก็หื้อปากั๋น เดือนยี่เป็ง เดือนกฤตติกาเนี่ย หื้อปากั๋นเซาะก๊อกเซาะอะหยังมาเป๋นผะตีด แล้วก็เอาน้ำมันเข้าใส่ ฟั่นเจือก ฟั่นด้าย ฟั่นด้ายสายสิญจน์เนี่ย เป๋นเกลียว เป๋นเกลียว แล้วก็ดึงตังก๋างออก มันจะเป๋นสามแง่งสามขา แล้วก็เอาไปตั้งในน้ำมันต๋ามปู๋จา เถิงเดือนยี่เป็งมาก็หื้อปากั๋นเยียะกั๋นทำ ก็จะได้จื้อว่า ต้านเจ้าตังหลายได้ปู๋จาผู้เป๋นแม่ด้วยผะตีดสีสายอันนี้ อันนี้เนี่ยทำผะตีดเปิ้นว่าอันน่ะ เนี่ยคือตี้มาของเดือนยี่เป็ง เดือนกฤตติกา กฤตติกาไก่น้อยก้าเนาะ จากนั้นมาก็หมู่มนุษย์เฮาตังหลายก็ได้ปากั๋นปฏิบัติสืบๆ ต๋ามๆ กั๋นมาจ๋นเถิงปัจจุบันนี้ กั๋นเถิงใก้จะเถิงเดือนยี่เป็งมา หมกสัก 7 ค่ำ 8 ค่ำเป๋นต้นไปนี่ก็จะปากั๋นปฏิบัติปัดกวาดเผี้ยวบ้านเผี้ยวจองเผี้ยวห้องหอตะล่างกังควง ปื้นขี้ม้า ปื้นขี้ม้า ข่มคันได หัวคันได บนเติ๋น บนหิ้งบนขวัญตังหลายแล ก็เอาไม้ไปปัดไปเจ็ด หิ้งปู๋จาตี้มันบ่ได้เผี้ยวบ่ได้ปัดมาเมินนาน ผ่อมีก้าสะใยก๋ำปุ้งขี้ฝุ่น ติดแจกันเบ้อไว้ ผ่อพระเจ้ามีก้าขี้ฝุ่นโคโละไว้นะ ปฏิบัติปัดปูเจ็ดถูหื้อมันสะอาดสะอ้าน เพราะว่าออกพรรษาแล้วมาเถิงเดือนยี่เป็งแล้วนี่ เดือนกฤตติกานี่ ปากั๋นต๋ามผะตีดสีสายปู๋จา แป๋งหน้าบ้านหน้าจองหื้อมันดี แป๋งซุ้มประตู๋บ้านเหีย เซาะประตีป เซาะประตีปมาต๋ามไว้ ต๋ามปู๋จาตี้ประตู๋บ้านหั้นเนาะ คนไหนสักสองอัน ซ้ายอันขวาอัน เอาตั้งบนฮาวตั้งบ่องหั้น ตั้งบนหัวตั้งบ่อง ตั้งบนหัวหลักเสาฮั้ว สองผาก เถิงจะต๋ามไปเถิงวันเถิงวันก็ได้ ตั้งแต่บ่าเดี่ยวนี้ไปจ๋นเถิงเดือนยี่เป็ง แต่ก่อนนี้เปิ้นก็เยียะกั๋นอย่างอั้น มาระยะหลังนี่ วัฒนธรรมประเพณีอะหยังต่างๆ มันเชื่อมไปเถิงกั๋น ก็เลยทำหื้อวัฒนธรรมดั้งเดิมของเฮานั้นมันเริ่มจะสูญสลายหายไป ก็บ่สังเกตว่าเดือนยี่เป็ง เดือนยี่เป็งนี่ เมื่อเจ๊าก็มีก๋านทำบุญตักบาตรเนาะ เมื่อค่ำเมื่อแลงมาก็มีก๋านจุดประตีปสีสายปู๋จา และมีก๋านฟังเตสน์ฟังธรรมตวยเนาะ เปิ้นเรียกว่าธรรมอานิสงส์ประตีป มีนะ มีอานิสงส์ประตีป ได้ต๋ามประตีปแล้วมีอานิสงส์อย่างใดอย่างใดอย่างใด เปิ้นจะเล่าไว้ในอานิสงส์ประตีปหั้นน่ะ แล้วบ่าเดี่ยวนี้มันบ่อย่างอั้นเนี่ยเนาะ ประเพณีเดือนยี่เป็งบ่ฮู้จัก ไปฮู้จักประเพณีลอยกระทงปู้น ลอยกระทง แล้วก็เพราะว่าวัฒนธรรมตึงสองฟากสองฟางนี่มันผสมผสานกั๋น แต่ไปเน้นเรื่องลอยกระทง เพราะมันมีเรื่องความสนุกสนานเกิดขึ้นตวยเนี่ย มันมีสนุกสนาน สนุกสนานเพลิดเพลิน บันเทิง ภาคบันเทิงมันมีนัก เอาเข้า เอาเข้านี่ แผนกตี้เปิ้นจัดงานลอยกระทง มีก๋านประกวดนั่นประกวดนี่ขึ้นมา มีก๋านจัดงานรื่นเริงบันเทิงขึ้นมา เอาไปเอามา คนไปวัดหายแซ็บ บ่มีใผไปวัด ก่อนป้ออุ๊ยแม่อุ๊ยจะไปวัด ละอ่อนจะไปงาน บ่มีใผเฝ้าบ้านเนาะ ก็เป๋น ลู่กั๋นมาเป๋นอย่างนี้มาตลอด เอาไปเอามา ละอ่อนยุคใหม่นี่เลยบ่ฮู้จักขนบธรรมเนียมเดือนยี่เป็ง ไปฮู้จักอย่างเดียวคือลอยกระทง ลอยกระทงน่ะเนาะ ก็ไปฮู้จักเรื่องอย่างอั้นไปเหีย ถ้าจะว่ามันบ่สำคัญก็ มันก็สำคัญอยู่เหมือนกั๋นนะ เปิ้นก็อนุมานอนุโลมเข้าไปตางศาสนา เป๋นพิธีกรรมอย่างนึ่ง ตี้ตั้งใจ๋เอาว่า ต๋ามเตียนในกระทงแล้วเอาลอยน้ำ แล้วแต่ใผจะมีความนึกความกึ๊ดเป๋นไปในตางใด จะเอาไปลอยปู๋จาพระบาทพระพุทธเจ้าก็ได้ หรือว่าจะลอยไปเพื่อส่งเคราะห์สะเดาะน้ำ หื้อมันป๊นเคราะห์ป๊นภัยไปเหีย ไปหื้อมันไหลไปกับกระทงนี่นะ ก็แล้วแต่ใผจะกึ๊ดอย่างใด เพราะมันบ่มีข้อจ๋ำกัด เรื่องของอย่างอี้ บ่มีหลักก๋านต๋ายตั๋วเนาะ แล้วแต่ใผจะกึ๊ดอย่างใด มัน ธรรมะนี่มันกว้างขวางอะเนาะ เปิ้นถือว่ามันกว้างขวาง แล้วแต่ใผจะตี๋ความหมายเป๋นไปอย่างใด แต่ก๋านต๋ามประตีปปู๋จานี่ บางทีนี่บ่ได้ปู๋จา บ่ได้ปู๋จาแต่เฉพาะในวัดในวาอย่างเดียว มีปู๋จาลอยฟ้าก็มี ปู๋จาลอยฟ้า ปู๋จาลอยฟ้าก็ คนแต่ก่อนเปิ้นแป๋งโกมไฟ โกมไฟต๋ามปู๋จา ไปจะส่งหื้อโกมไฟนี่ไปลอยปู๋จาปู๊นน่ะ ไอ้ลูก ตี๋นแม่กาเผือกจั๊นพรหมปู๊นน่ะ จะลอยไปเถิงปู๊นน่ะ จะหื้อโกมไฟลอยไปเถิงพรหมปู๊นน่ะ พรหมโลกปู๊นน่ะ บ่ใจ้พรหมโลกวิไลนะ พรหมโลกจั๊นพรหม ก็เป๋นความเจื้อหรือว่าเป๋นคติธรรมอันนึ่ง ตี้หมู่เฮาตังหลายควรจะศึกษา แล้วก็หื้อเข้าอกเข้าใจ๋ หื้อมันเข้าใจ๋ตึงสองเบื้องเฟื่องฝ่าย จะไปเข้าใจ๋ฝ่ายเดียว แล้วก็เมื่อเข้าใจ๋แล้วก็เอาไปขยาย บอกกล่าวหื้อลูกหื้อหลานได้ฮู้ได้ยินได้ฟังกั๋น ลูกเต้าหลานเหลนของเฮาบางทีก็บ่เข้าใจ๋ว่าเดี๋ยวนี้เป็งคืออะไร เดี๋ยวนี้เป็งก็คือก๋านไหว้ ก๋านไหว้ก๋านปู๋จาด้วยผะตีด ผะตีดก็อย่างแต่ก่อนนี่เกยเป๋นละอ่อน เกยหันคนเฒ่าคนแก่เปิ้น บางทีนี่ไปเซาะหาผางผะตีดบ่ปะ บ่มี ก็ไปเอาหน่วยไม้พ่อง เอาบักกะตีด ตัดหัวตัดหางออก ตัดแป๋งก้นหื้อมันเปียงเหีย เอาน้ำมันเข้าใส่ แล้วก็เอาสีสาย เอาตี๋นก๋าเข้าใส่ แล้วก็ต๋ามปู๋จา บางตี้ก็เอาอะหยังก็ได้ เป๋นกระบอกไม้ก็มี เป๋นกาบกล้วยก็มี เป๋นต้นกล้วยก็มี เอาไปปู๋จา เอาไปใส่เป๋นผะตีดแล้วปู๋จา นี่ก็เป๋นขนบธรรมเนียมประเพณี ตี้เปิ้นพยายามเน้นเรื่องเกี่ยวกับความสะอาดในบ้านในจองนี่ นี่มันจ๋ำเป๋น จ๋ำเป๋นจะต้องฮักษาความสะอาดเอาไว้ เปิ้นยังเล่าหื้อละอ่อนฟังโล เปิ้นบอกว่า ละอ่อนสูเขา ถ้าบ้านใดมีความสกปรกนักๆ บ้านนั้นผีชอบอยู่นะ เพราะว่าผีนี่มันชอบอยู่ตี้สกปรก เพราะตั๋วมันสกปรกอยู่แล้ว ใจ๋ของมันก็สกปรกตวย จึงไปเกิดเป๋นผี ในเมื่อมันเป๋นผีแล้วก็ต้องไปอยู่ตี้สกปรก เป๋นต้นว่าในบ้านในจอกกา ในจอกในห้อง ห้องตี้สกปรก ห้องครัวสกปรกก็ผีอยู่ ห้องน้ำสกปรกก็ซ้ำผีไปอยู่นี่ ลองไปผ่อเน่อ เข้าใจ๋ไปทำความสะอาดเหีย ห้องน้ำใผสกปรก มีอะหยังอยู่ในห้องน้ำนักล้ำไปก็เอาออกเหียพ่อง น้ำคุ น้ำโป้ กะละมัง ถังเป ลาวต๋ำรานี่จะไปทำความสะอาด ป้อมจ้างทำอย่างใดอะ อันนั้นก็หม้อตังหั้น อันนี้ก็น้ำคุตังนี้ อันนั้นก็กะละมัง ไปบ่ปอ บางคนเอาแผงเครื่องซักผ้าปู้นไปไว้ในห้องน้ำ กรีดแล้วบ่กรีดแถม ก็เลยทำหื้อห้องน้ำสกปรก เป๋นขี้ไคคู่ บ่ได้ล้าง บ่ได้ขัด มันเป๋นขี้ไคคู่ แล้วก็ทำหื้อมื่น ลื่น ภาษากลางเขาว่าลื่น คนเมืองเขาว่ามันมื่น มันมื่นนี่ ถ้าอย่างห้องน้ำห้องส้วมอย่างแต่ก่อนนี่ เปิ้นจะนั่งยองๆ ลูก เปิ้นยกขึ้นเหียน้อย ยกหัวส้วมขึ้นเหียน้อย แล้วก็ขึ้นไปนั่ง แล้วเวลาทำธุรกิจเสร็จเรียบร้อยแล้วจะลงมานี่ พอลงมาแล้วไปย่ำใส่หั้นย่ำใส่นี่ บางทีมันบ่ใจ้ผ้าเลิศนะ ในห้องน้ำน่ะ บ่ใจ้ผ้าเลิศ แต่มันไปข้องใส่ ข้องใส่น้ำคุ ข้องใส่กะละมังถังเป ข้องใส่นั่นใส่นี่ ก็เลยทำหื้อเกิดอุบัติเหตุในห้องน้ำบ่อยๆ เฮามักจะได้ยินบ่อยๆ อันนี้ก็เนื่องมาจากว่าความมักง่าย หรือว่าความบ่ใส่ใจ๋ในเรื่องความสะอาดภายในห้องในหอของเฮา ในห้องน้ำห้องสุขาเป๋นสิ่งสำคัญ ต้องระมัดระวังหื้อดี เอ้า ใก้เดือนยี่เป็งแล้ว เข้าใจ๋ เข้าใจ๋ ไปจ้วยกั๋นผ่อกั๋นก้อย ปื้นตะล่างกังควง ก็บ่าเดี่ยวนี้ตะล่างกังควงบ่ใค่มีเฮ้ย เถิงบางทีก็มี เอาครัวหยังหุบไปใส่ไว้ แล้วต๋ำราปื้นในห้องในหอ ฝาปอบ่มีตี้ฝา มีก้าครัว มีก้าตู้ ก้าโต๊ะ ก้าตั่ง เสื้อผ้าหยังหุ เต๋มนั่น ใจ๊ก็บ่ใจ๊ เอาหื้อเปิ้นก็บ่เอาหื้อ เสียดาย เก็บไว้ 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 ก็ทำหื้อเกิดสกปรกได้เหมือนกั๋น บางทีก็ขี้ฝุ่นขี้เยื่อ อยากเยื่อต่างๆ ทำหื้อเกิดเจื้อโรค โดยเฉพาะอย่างยิ่งโควิดนี่ ความขี้ฝุ่นละอองอย่างต่างๆ เนี่ย เป๋นทำหื้อโควิดไปติดหั้น แล้วก็ถ้ายิ่งความชื้นนักเต้าใดมันก็อยู่ได้เมินเต้าอั้น วันดีคืนดีมันก็กระจายปิวมาเข้าฮูดังเฮานะ บางทีคนตี้เปิ้นเป๋นโควิด เปิ้นมาแอ่วบ้านเฮาลู โควิดปิวไปใส่ขี้เยื่อขี้โยกหมู่นั้น โดนความชื้นมันก็ติดอยู่หั้น วันดีคืนดีลมปั๊ดมาปิวเข้าฮูดังเฮาเนี่ย หดเข้าไปในปอดปู้น ทางตี้ดีจะไปหื้อมันสกปรก หมั่นกวาด หมั่นเผี้ยว หมั่นเช็ด หมั่นถู หื้อมันสะอาดสะอ้านหื้อดี อันนี้ก็จะทำหื้อเฮาได้น้อมรำลึกนึกเถิงวันสำคัญของเดือนยี่เป็ง เดือนยี่เป็ง ก็เป๋นเดือนกฤตติกา เป๋นเดือนปู๋จาพระแม่เจ้าของพระพุทธเจ้าห้าพระองค์ พระพุทธเจ้าองค์แรกได้ตรัสรู้ไปแล้ว จื้อว่าพระพุทธเจ้ากกุสันทะ พระพุทธเจ้าองค์ตี้สอง หรือว่าฤๅษีองค์ตี้สอง เรียกว่าโกนาคมนะ กกุสันโธ โกนาคมโน แล้วก็พระพุทธเจ้าองค์ตี้สาม จื้อว่ากัสสโป กัสสปะ พระพุทธเจ้าองค์ตี้สี่ เรียกว่าพระพุทธเจ้าโคตมะ โคตมะ โคตมะ หรือว่าโคดมเนี่ยนะ โคตมะ พระพุทธเจ้าของเฮาปัจจุบันเนี่ย จื้อว่าโคตมะ แล้วยังมีพระพุทธเจ้าแถมองค์นึ่ง นี่จะมาเกิดไปในวันตังหน้า หมู่เฮาตังหลายก็รอถ้าก็แล้วกั๋น แหมบ่เมินบ่นานน่ะ พระศรีอริยเมตไตร จะมาตรัสรู้เป๋นพระพุทธเจ้าองค์ตี้ห้าในโลกนี้ นะ ในโลกนี้ ในภัททกัปนี้ ภัททกัปนี้มีพระพุทธเจ้าห้าพระองค์ บางกัปนี่มีพระพุทธเจ้าองค์เดียว บางกัปก็มีสององค์ บางกัปก็บ่มีสักองค์ เปล่าว่างจากพระพุทธเจ้าก็มีนะ เปิ้นเรียกว่าสุญญกัป สุญญกัป กัปตี้บ่มีพระพุทธเจ้า แล้วก็มีคนอยู่นะ คนก็มี สิงสารสัตว์อะหยังต่างๆ ก็มีเหมือนกั๋น แต่บ่มีพระพุทธเจ้ามาตรัสรู้ กัปนั้นว่างจากพระพุทธเจ้า ในศาสนาของพระพุทธเจ้าโคตมะ หรือว่าโคดมนี่ เปิ้นได้วางอายุพระพุทธศาสนาของเปิ้นไว้ 5,000 ปี๋ ตั้งแต่เปิ้นต๋าย หรือว่าเปิ้นนิพพานไปเนี่ย นับตั้งแต่วันเปิ้นต๋ายปุ๊บนี่ นับหนึ่งละ 1 วัน 2 วัน จากวันก็เป๋นสัปดาห์ จากสัปดาห์ก็เป๋นเดือน จากเดือนก็นับไปเป๋นปี๋ ตั้งแต่วันเปิ้นต๋ายมาจ๋นเถิงวันนี้ 2,564 ปี๋ จะเสี้ยงเดือนหน้านี่ละ 2,564 ก็เดือนหน้าเสี้ยงไปแล้วก็จะเป๋น 2,565 ปี๋ ก็ยังแถมบ่กี่ปี๋ลู จะเถิง 5,000 ปี๋อะเนาะ ต๋ายเกิด ต๋ายเกิดนั่นกะ พอเถิง 5,000 ปี๋ปุ๊บ ศาสนาของพระสมณะโคดมนี่สิ้นสุดลง อันนั้นก็จะอยู่ในช่วงว่างหั้นกำนึ่ง แล้วก็จะมีพระพุทธเจ้าจื้อว่าพระศรีอริยเมตไตร จะมาตรัสรู้ ถ้าหากว่าหมู่เฮาตังหลายยังมีกิเลส นักหนาป๊าป้านอยู่ บ่อาจตี้จะตรัสฮู้ได้ในภพนี้จาตินี้ ก็จะต้องได้ไปตรัสฮู้ในศาสนาของพระศรีอริยเมตไตร เพราะว่าพระศรีอริยเมตไตรนี่จะปาเอาหมู่สัตว์ตังหลายตี้ตกข้องค้างอยู่ในวัฏสงสารนี่ เข้าไปสู่พระนิพพานทั้งหมดทั้งมวลได้ อ้าว ใผหลับเหียก่อนนะ บ่ได้ฟังนิทานนะเน่อ วันนี้จะเล่านิทานนะ เล่านิทาน นิทานเรื่องนี้ได้ยินได้ฟังมาเมินนาน เมิน เมิน ตั้งแต่สมัยเมื่อเป๋นขะโยมปู้นน่ะ เป๋นขะโยม ได้ยินตุ๊เจ้าเปิ้นอ่านธรรม วันพระวันศีลนี่ แต่ก่อนเปิ้นก็เตสน์ธรรมเมื่อต๋อนก๋างวันเหมือนกั๋น พอเป๋นขะโยมก็ได้ยินตุ๊เจ้าเปิ้นอ่านธรรม แล้วก็ในธรรมนั่นก็จ๋ำได้ลุยกุยกายนี่เน่อ ถ้าหากว่าต้านครูบาอาจ๋ารย์รูปใด ป้ออุ๊ย ป้อน้อย ป้อหนาน แม่อุ๊ย ป้ออุ๊ย ตี้เกยได้ยินได้ฟังมาแล้วก็ต่อเติมเสริมแต่งหื้อสักหน้อยเน่อ มีคติธรรมอยู่ในนิทานเรื่องนี้เหมือนกั๋น บึดถ้าหากว่าใผได้ส่งสัญญาณมาก็ต่อเติมเสริมแต่งได้เน่อ ว่านิทานเรื่องนี้มีคติ ได้คติธรรมจากในเรื่องนี้อย่างใดพ่องนี่นะ ในอดีตกาลนานมาแล้ว เมินขนาดนักอะ เมินขนาดไหนนั่นน่ะ ก่อนพระเจ้าเหาหำซ้ำไอ้เนาะ อู้เถิงพระเจ้าเหา วันหน้าจะเล่าหื้อฟังเรื่องพระเจ้าเหา วันนี้บ่ต้าเตื้อ วันนี้จะเล่านิทานธรรมหื้อกำก่อน นิทานธรรมเรื่องนี้ มีจื้อเรื่องหยังบ่บอกเตื้อ ป่อยหื้องง ในสมัยนั้น สมัยเมินมาแล้ว จาวบ้านจาวเมืองก็อยู่กั๋นอยู่เย็นเป๋นสุข น้ำฟ้าสายฝนตกต้องต๋ามฤดูกาลเป๋นอย่างดี ปี้น้องจาวบ้านก็ทำมาหากิ๋น กิจจะเข้าก้าในนาก็งอกงามขึ้นมาต๋ามกาลต๋ามเวลา ในเวลาเดียวกั๋นนั้น พืชพัณฑ์ธัญญาหารก็ออกต๋ามฤดูกาลเป๋นอย่างดี ในขณะนั้นมีจ๊างตั๋วนึ่ง จ๊างตั๋วนี้จะว่าเป๋นจ๊างตี้บ่ค่อยจะเข้าหมู่เข้าฝูงสักเต้าใด จะว่าเกเรก็เกเรอยู่พ่อง จ๊างตั๋วนี้ ชอบไปเซาะว่าหากิ๋นคนเดียว บ่อยู่ตวยหมู่ตวยฝูง เซาะไปเซาะไป พอดีก็ฝนมันตก อย่างกับเมื่อตอนวันนี้ ฝนตก จ๊างตั๋วนั้นก็หลบฝน ไปอยู่ปื้นต้นไม้ใก้จุมปวกตี้นึ่ง ในขณะตี้หลบฝนอยู่ใก้จุมปวกนั้น เท้าของตั๋วเองไปเหยียบเอาฮู ไปเหยียบปิดฮู ปิดฮูนี่ก็คือฮู ในฮูนั้นมีงูตั๋วนึ่งอยู่ในหั้น งูตั๋วนั้นเป๋นงูอสรพิษร้าย อยู่ในฮู แล้วงู ในเมื่องูมันหันว่า จ๊างตั๋วนี้มันมาปิดฮูกูเหียแล้ว ก็เลยเกิดความโขด โขดขึ้นมาอย่างแรง บ่อดบ่ทนสักหน่อย ตี้จริงมันก็จะอยู่ได้เหมือนสักบึดมันก็จะไป แต่บ่ได้กึ๊ดอย่างอั้น กึ๊ดว่าบังอาจมาปิดรูของเราได้ยังไง แล้วมันก็ออกจากฮูของมัน มาฉกตี้ปื้นเท้าของจ๊าง งูตั๋วนั้นมาฉกปื้นเท้าของจ๊าง จ๊างถูกงูฉก พิษของมันแล่นเข้าไปสู่ในเนื้อในตั๋ว พดไปเถิงหัวใจ๋ พิษรุนแรงเหลือเกิน งูตั๋วนี้ จ๊างตั๋วนั้นบ่อาจตี้จะทนทานต่อพิษได้ ก็เลยก้นลงหั้นบึ้ง ต๋าย ปิดปากฮูของงูเอาไว้ งูตั๋วนั้นก็เลยหมดโอกาสตี้จะออกจากฮูได้ จ๊างตั๋วนั้นก็ต๋าย หลังจากจ๊างตั๋วนั้นต๋ายไปแล้ว ฝนก็บ่หยุดบ่หย่อนบ่ยั้งนะ ฝนก็ตกมาอย่างแรงเลย ในตี้สุดน้ำป่าตี้มันหลากไหล ตี้มันไหลหลากมาด้วยความแรง ก็ดันเอาซากจ๊างตั๋วนั้น ขับเคลื่อนออกจากป่า มาค้างอยู่ตี้ก๋างนา มาค้างอยู่ตี้ก๋างนา เป๋นเวลาหลายวันผ่านไป ฝนก็เริ่มซาลงมา ซาลงมาแต่น้อยแต่น้อย ห่างไป ในขณะนั้นมีอีแร้งฝูงนึ่ง หันว่าจ๊างตั๋วนี้มันต๋ายอยู่ก๋างนาหั้น ก็ปากั๋นเข้าไปกิ๋นจิ๊นจ๊าง ตึดกิ๋น สักกิ๋น หยิบกิ๋น เต้าอย่างเอร็ดอร่อย มีอีแร้งตั๋วนึ่ง มันเจาะตังก้นของจ๊าง มันนุ่มๆ เดียวเนาะ ตังก้นมันเนี่ย ตังก้น ตังฮูก้นมันน่ะ ฮูตี้อุจจาระมันออกอะ มันเจาะได้มันก็ตึดกิ๋น ตึดกิ๋น ตึดกิ๋น พอฮูนั่นกวางลึดลึ่ง มันก็ซดเข้าไปในปู้นก่ะ ซดเข้าไปในก็ดูดต้างกิ๋นตับไตไส้ปอดหยังต่างๆ ของจ๊าง กิ๋นอิ่มแล้วมันก็ออกไป วันแรก วันแรกออกไป วันตี้สองออกไป วันตี้สามขี้คร้านออกละ โอ้ ไปก็ปิ๊กขี้คร้าน ปิ๊กไปปิ๊กมา นอนนี่ดีกว่า เนี่ย กิ๋นก็อิ่ม มีฝาอย่างดี มีห้องมีหออย่างดี นอนนี่เลย ในขณะนั้น เกิดฝนตก เนาะ ญาติโยมตังหลาย เวลาผ่านไปหลายมื้อหลายวัน แดดก็ออก พอแดดออก แดดเผา ตังบนมันก็แห้งไป แห้งไป ไอ้อีแร้งตั๋วนั้นก็อยู่ในหั้นน่ะ ก้อยกิ๋นไปแต่น้อย แต่น้อย แต่น้อย วันดีคืนดีฝนมันตกลงมาแถม พอฝนตกลงมาปุ๊บ จ๊างมันก็ มันแห้งนี่เนาะ ถูกแดดเผามันแห้งมันก็เบา น้ำฝนก็ปาเอาจ๊างตั๋วนั้น ไหลไปแถม ไหลไป ไหลไป จากต้งนาก็ไหลลงสู่แม่น้ำใหญ่ จากแม่น้ำใหญ่ก็ไหลลงไปสู่แม่น้ำใหญ่ๆ ไปแถม อีแร้งตี้ตั๋วตี้อยู่ในหั้นก็นึกว่ากูสบายละ ใผมาบอกมาเตือนว่า อีแร้ง มึงอย่าไปอยู่ในหั้นนา ปาออกมาเหีย เป๋นอันตรายเน่อ ดีบ่ดีนี่โครงและโครงจ๊างนี่มันยุบลงไป มึงก็จะต๋ายกำหั้นแล้วนา อีแร้งมันก็บอกว่าเรื่องอะหยังข้าจะออก สุขอมาถ้ามาขอยอะ กูอยู่นี่กิ๋นนี่สบาย กิ๋นนี่ขี้นี่เยี่ยวนี่ เอาในต๊องจ๊างนี่แหละ เป๋นตี้พักตี้ผ่อนตี้หลับตี้นอน สุขอมาถ้ามาขอยอะ จาตินี้ตึงจาติข้ากิ๋นตึงบ่เสี้ยง ข้าจะต้องต๋ายก่อนจ๊างนี่ หำซ้ำว่าจ๊างนี่มันจะหมดเมื่อใดบ่ฮู้ แล้วซากจ๊างตั๋วนั้นก็ไหลล่องไป ล่องไปจ๋นเถิงทะเล ญาติโยมตังหลาย พอไปเถิงแม่น้ำแม่ทะเล แม่น้ำ จ๊างตั๋วนั้นก็ไหลไป ไหลไป ตังบนก็ถูกแสงแดดแผดเผา จ๋นเนื้อจ้างแห้งกระแดกกระแด้ง บ่มีตี้จะนิ่มจะนวลกำแล้ว อี่แร้งตี้มันอยู่ในโพรงอะ อยู่ในต๊องจ้างน่ะ มันก็สดออกมา หมายจะมากิ๋นตังบน เออ ตังบนก็กิ๋นบ่ได้ ปิ๊กเข้าไปตี้เก่า ตังปื้นมันก็ ตี้มันน้อมมันพวกมันหยังไปก็ถูกแมง ถูกป๋า ถูกเต่า ถูกอะหยังกิ๋น สับกิ๋น ตอดกิ๋น อันตี้มันเปื่อยๆ ตี้โดนน้ำ มันเปื่อยอะเนาะ เออ แต่สัตว์น้ำก็ปากั๋นกิ๋นไปติ๊กๆๆ อี่แร้งก็หันท่าบ่จับก๋านก็เลยออกมาจากต๊องจ้าง ขึ้นมานั่ง ขึ้นมายืนอยู่บนหลังจ้าง ขึ้นมายืนอยู่บนขี้ปุ๋มจ้างก็เนาะ แหมผากนึ่งอะ ก้อยเซาะกิ๋นไป กิ๋นไหนก็ได้ กิ๋นไหนก็ได้ ตึ๊ดไหนก็ได้ แห้งกระดักกระดัก เออ จะไปตึ๊ดตังลุ่ม ก็เดี๋ยวก็ป๋าก็จะจวาบหัวอ้อละเมาะเนี่ย ลู่กั๋น เนื้อจ้างก็เริ่มยุบลงแต่น้อย แต่น้อย แต่น้อย อี่แร้งมันทำท่าจะบินหนีละ โอ้ย ฮู้สึกตั๋วแล้วเทื่อนี้ โอ้ กูขืนอยู่นี่แล้วกูต๋ายจ๋มน้ำแน่นอน จะบินหนี ผ่อตังเหนือตังใต้ ผ่อบ่หันฝั่งบ่หันฮิมเหียแล้ว มันไปไก๋เกินไปเหียแล้ว ไก๋ขนาดนัก ในตี้สุดก็ตัดสินใจ๋บิน ละซากจ้างไว้ก๋างทะเล หื้อป๋าหื้อเต่าไปกิ๋น ตั๋วเองตัดสินใจ๋บินออกจากซากจ้าง จะปิ๊กมาป่ามาดอยเหมือนเดิม ปิ๊กมาก็ปิ๊กบ่ได้แล้ว มาบ่ฮอดแล้ว หมดแรงก๋างทะเล ในตี้สุดก็บ่สามารถจะบินต่อไปได้ หมดเรี่ยวหมดแรง อ้าปีกตึงยัง เสร็จแล้วก็ขยับบ่ได้ก็ ลอยละลิ่วปิ๋วละล่องจากบนท้องฟ้าลงมาสู่ก๋างทะเลจ๋มไป ต๋าย เออ กูนี่มันน่าจะมาต๋ายก๋างทะเลอย่างอี้เลย ตุ๊บป่อง ตุ๊บป่อง ลอยล่อง ลอยล่อง กว่าจะกึ๊ดขึ้นมาได้ กว่าจะมากึ๊ดว่า เฮานี่ได้หลงผิดไปเหียแล้ว มันก็ต๋ายไปเหีย อันนี้ก็ เออ จ๋ำได้แต่อี้ละ ต๋าย ตึกตี้ต๋ายหั้นน่ะเนาะ ต่อจากนั้นในธรรมเปิ้นจะว่าจาใดก็ลืมไปเหียแล้ว เออ แต่ว่าในธรรมนี่มีคติธรรมอยู่ มีคติเกี่ยวกับบาปกับบุญ เกี่ยวกับกิเลสตัณหา เกี่ยวกับโทษพิษภัยอะหยังต่างๆ จะสรุปเป๋นหัวข้อแล้วก็เอามาหื้อญาติโยมตังหลายพินิจพิจารณา ในธรรมนี่เฮาพิจารณาดูเปรียบเทียบกับตั๋วร้ายตี้มันมีอยู่ในตั๋วของเฮานี่นะ อันใดได้ อันใดเปรียบเทียบกับอะหยังอี้นะเนาะ ตั๋วกิเลสร้ายตังหลายตี้มีอยู่ในตั๋วของเฮานี่ มันมีตั๋วใหญ่ๆ อยู่สามตั๋วตวยกั๋นเนาะ ตั๋วตี้นึ่งเรียกว่าโลภะ ตั๋วตี้นึ่งคือโลภะ ตั๋วตี้สอง กิเลสตั๋วตี้สองก็คือโทสะ โทสะก็คือความโขดความเกลียด ความบ่ปออกบ่ปอใจ๋ ความบ่ปอใจ๋ ความบ่ยินดีเนาะ แล้วก็ตั๋วตี้สามตี้เป๋นตั๋วเอ ตั๋วใหญ่ๆ ตี้มีอยู่ในตั๋วของเฮานี่ทุกคนนะ ก็คือโมหะ โมหะก็คือความลุ่มหลง ความงมงาย หูเบาเจื้อง่าย ตวยง่าย ปิ๋วง่าย จั๊กง่าย จวนง่าย เออ อันจวนไปในตางตี้ดีนี่ก็ปอว่าอยู่ จวนไปในตางตี้บ่ดีนี่ก็จวนก็ง่ายเหียตวยเนาะ เออ อันนี้ก็จะได้แก่กิเลสตั๋วใด จะเป๋นจ๊าง จ๊างตั๋วนั้นคือกิเลสตั๋วใด งูตั๋วนั้นคือกิเลสตั๋วใดตี้มีอยู่ในตั๋วเฮานี่นะ แล้วก็อีแร้งตั๋วนั้นได้แก่กิเลสตั๋วใด ตี้มีอยู่ในตั๋วของเฮานี่ แล้วก็พรรคพวกของอีแร้งตี้หลายๆ ตั๋วนั้น ได้แก่อะหยัง มีในตั๋วของเฮานี่หมด ญาติโยมตังหลาย อันนี้เปิ้นเป๋นข้อเปรียบเทียบ แล้วก็เป๋น ยกมาเป๋นนิทาน หื้อเฮาตังหลายได้ยินได้ฟังกั๋น เปื้อจะมีความเข้าอกเข้าใจ๋ คนแต่ก่อนนี่เปิ้นจะอบรมสั่งสอน เปิ้นจะแนะนำอย่างนี้ ส่วนนึ่งตี้มีความสำคัญก็คือบุคลาธิษฐาน อันนั้นก็คือก๋านเล่าเรื่องหื้อฟัง แล้วก็มาสรุปอธิบายหื้อฟังเมื่อลูน ว่าในเรื่องนั้นน่ะ หมายเถิงอะหยังตี้มีอยู่ในตั๋วของเฮานี่นะเนาะ อย่างกับตี้เล่าไปเนี่ย ป้ออุ๊ยแม่อุ๊ยตังหลายลองหาข้อเปรียบเทียบผ่อเน่อ แล้วก็เอาไปเล่าหื้อละอ่อนฟัง เมื่อละอ่อนฟังแล้ว ก็อธิบายหื้อเขาฟังเหีย ว่ามันหมายเถิงอะไรนี่นะเนาะ หมายเถิงอะไร ในตั๋วจ๊างนั้นคืออะไรเนี่ย เปรียบเทียบได้กับอะไร